ఆ పర్టికులర్ డాక్యుమెంట్ కు మీరు 4 గంటల ల్యాండ్ యాజ్ పర్ డాక్యుమెంట్ అనే రాశారు. కానీ మీరు ఇచ్చినటువంటి మ్యాప్ లో మనకు ఒక సైడ్ రోడ్ ఉంది, దానికి మీరు దానికన్నా ఒక రెక్టిఫికేషన్ కింద రాసి ఉంటే సరిపోయేది సార్. అది మీరు పెట్టండి, నేను అంటే ఏ ఉద్దేశంతో రాశాను అది చూస్తే చెప్పగలను. ఎందుకంటే మీరు యాజ్ పర్ డాక్యుమెంట్ రాశారు, మీరు పర్ఫెక్ట్ గానే రాశారు. కానీ కింద కూడా యాజ్ పర్ ది మ్యాప్ బట్ డ్యూరింగ్ మై పర్సనల్ విజిట్ ఇట్ ఈస్ అబ్జర్వ్డ్ దట్ ది వన్ సైడ్ ఏరియా ఈస్ కవర్డ్ బై రోడ్ అని రాస్తే కొంచెం బాగుంది. ఎందుకంటే వీళ్ళు దే ఆర్ అబ్జెక్షన్ అనమాట. అది ఒకసారి పెట్టండి సార్, పెట్టి చూస్తే ఏమన్నా మీరు దాన్ని చేయగలమేమో. పంపించండి. మీరు ఒకసారి చూసి దాన్ని కొంచెం పాసిబుల్ కొంచెం చేయండి సార్. విజయవాడ హైదరాబాద్ లో బ్రాంచ్ ఆఫీసు ఏమండి మీ ఆఫీసు హైదరాబాద్ లో కూడా పెట్టేస్తున్నారు కదా, బ్రాంచ్ ఆఫీస్ హైదరాబాద్ మియాపూర్ అడ్రస్ ఉంది. అవును సార్.